핑크퐁 구독해! 친구들, 또 만나서 반가워! 여긴 다친 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야! 오, 근데 오늘은 뭔가 좀 오싹오싹한걸! 자동차 친구들에게 무슨 일이 생겼나봐! 빨리 가보자! 경찰차 소방차 구급차가 좀비가 되었잖아! 친구들, 슈퍼구조대를 다시 원래 멋진 모습으로 고쳐주자! 그럼 시작해볼까? 퐁퐁 핑크루루펌 출동! 어디가 다쳐서 오셨나요? 사이렌이 와그작 부서졌어요! 거기 누구야? 좀비에게 사이렌을 물렸군요! 아야 아야 아파요 너무 아파요 다친 곳이 더 심해지기 전에 좀비 경찰차를 빨리 고쳐주자! 자, 먼저 부서진 사이렌을 떼어내자! 하나, 둘 모두 다 뽑아냈어! 이제 새로운 사이렌을 달아주자! 이 중에서 어떤 것이 경찰차 사이렌일까? 첫 번째, 좋아! 이건 깜빡깜빡 신호등이야! 다시 골라보자! 맞아! 경찰차 사이렌은 삐용삐용! 이상하네! 새로운 사이렌으로 바꿨는데도 경찰차가 원래대로 돌아오지 않잖아! 아, 아파! 다친 곳이 더 있는 것 같아! 한번 찾아볼까? 여기에 좀비 바이러스가 들어갔나봐! 친구들, 약을 뿌려서 좀비 경찰차를 완전히 치료해보자! 우와, 멋진 경찰차로 다시 돌아왔어! 친구들, 고쳐줘서 정말 고마워! 경찰차, 도와주세요! 사건 발생! 어서 출동해볼까? 경찰차, 출동! 살려주세요! 거기, 꼼짝마! 룩시! 춤빛 세포 성공! 성공! 어디가 다쳐서 오셨나요? 사다리가 녹슬어 부러졌어요! 좀비에게 사다리를 물렸군요! 아야 아야 원래대로 고쳐주세요! 구야아아아아아악! 소방차, 조금만 참아! 우리가 다시 용감히 출동할 수 있도록 치료해줄게! 우와! 소방차 사다리랑 몸이 모두 녹슬었잖아! 니니무! 로봇 팔로 빨리 떼어내자! 니니무! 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 진짜 소방차 사다리와 몸을 골라보자! 첫 번째! 으아아아악! 으아악! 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 빨리 내려줘! 으아악! 으아악! 저번터면 뱀파이어 자동차가 될 뻔했네! 다른 것을 골라볼까? 그래 좋아~! 으아악! 어어? 으아악! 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 이건 해군 자동차였잖아! 으아악! 으아악! 진짜 소방차는 빨간색이야! 좀비 소방차 고치기 완료! 고마워! 덕분에 멋지게 출동할 수 있게 됐어! 소방차! 도와주세요! 이런! 조금만 기다리세요! 소방차! 출동! 불을 꺼야 해! 어? 빨리 구해 드릴게요! 구출 성공! 어디가 다쳐서 오셨나요? 바퀴가 펑 하고 터졌어요! 좀비에게 파크를 물렸군요! 아야 아야 도와주세요! 좀비 굿굿차야! 환자를 태우고 다시 달릴 수 있도록 어서 고쳐줄게! 우쾌! 야! 으아! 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 고장난 바퀴가 멀리 날아갔잖아! 새로운 바퀴를 달아줘야겠어! 어느 것이 구급차 바퀴일까? 세 번째 하얀색 바퀴? 좋아! 네몽 어딨어? 네몽 어딨어? 아하! 해골 얼굴이었네! 다시 골라보자! 두 번째! 어? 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 아! 이건 니니모가 좋아하는 사탕이잖아! 둘 중에 진짜 구급차 바퀴는? 맞아! 어? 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 새로운 바퀴를 달았는데도 아직 좀비 구급차잖아! 안되겠어! 어서 빨리 약을 넣어주자! 존귀 구급차에서 새하얀 구급차 로 다시 돌아왔어! 헤헤! 이제 다시 쌩쌩 달릴 수 있어! 핑크퐁, 니니모! 고마워! 도와주세요! 무슨 일이 생겼나 봐! 어서 가봐야겠어! 우와! 헤헷헤헷 investigation! 무슨 일이 생겼나 봐! 어? 헤헤헤헤헤! 좀비에서 다시 튼튼하고 멋진 슈퍼 구조대로 돌아와서 참 다행이야 고쳐줘서 고마워 핑크루 퐁퐁 오늘의 미션도 성공 친구들 다음에도 다친 친구들을 고쳐주자 안녕 호야 상어가족이 모두 어디갔지? 친구들 상어가족이 어디있는지 알아? 같이 찾으러 가보자 나나나나나 나나나나 아기 상어 아기 상어 어디있나? 여깄지 여깄지 아기 상어 아기 상어가 이상해 나나나나나 나는 좀비 아기 상어 나나나나나 친구들 이 알약을 아기 상어에게 던져주자 돌아와 아기 상어 호이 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 고마워 호이 호이 우리 엄마가 안보여 걱정마 아기 상어 친구들 우리 엄마 상어를 찾으러 가보자 호이야 엄마 상어 엄마 상어 어디있나 여깄지 여깄지 엄마 상어 엄마 상어가 이상해 나나나나나 나는 좀비 엄마 상어 나나나나나 나나나나 오 노! 도망쳐! 친구들 이 알약을 엄마 상어에게 던져주자 돌아와요 엄마 상어 호이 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 고마워 호이 호이 아빠 상어는 어디있지? 흠 친구들 우리 아빠 상어를 찾으러 가보자 호이야 아빠 상어 아빠 상어 어디있나 여깄지 여깄지 아빠 상어 아빠 상어가 이상해 나나나나나나 나는 좀비 아빠 상어 나나나나나나 오 노! 도망쳐! 으흐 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 친구들 이 알약을 아빠 상어에게 던져주자 돌아와요 아빠 상어 호이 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 고마워 호이 호이 할머니 상어는 못 봤니? 어? 봤는데? 친구들 할머니 상어를 찾으러 가보자 vou 오 야 할머니 상어 할머니 상어 어디있나 여깄지 여깄지 할머니 상어 할머니 상어가 이상해 너너너너너너넛 친구들, 이 알약을 할머니 상어에게 던져주자! 돌아와요, 할머니 상어! 호이, 호이, 호이! 고마워, 호이! 호이, 할아버지 상어를 못 봤니? 오, 못 봤어요. 친구들, 우리 할아버지 상어를 찾으러 가보자! 호이야! 할아버지 상어, 할아버지 상어, 어디 있나? 여깄지, 여깄지, 할아버지 상어! 할아버지 상어가 이상해! 나나나나나, 나는 좀비 할아버지 상어! 나나나나나, 오, 노! 도망쳐! 친구들, 이 알약을 할아버지 상어에게 던져주자! 돌아와요, 할아버지 상어! 호이, 호이, 호이! 고마워, 호이! 어, 이게 무슨 일이지? 나나나나나, 거대 좀비 인어공주? 나나나나나, 어, 노! 도망쳐! 지금들! 이 알약을 좀비 인어공주에게 던져주자! 돌아간 인어공주! 호이 호이 호이! 고마워 호이! 호이친구 호이친구 어디있나? 상호카종! 이더공주! 호이 호이 호이! 여기 있지! 여기 있지! 호이 호이 호이! 너희들이 그거 아니? 할로윈에는 말이야! 째깍 째깍 째깍! 한 시가 되면 해골이랑 바탕을 받으러 가지! 째깍 째깍 째깍! 두 시가 되면 해골처럼은 입고 귀를 나서지! 째깍 째깍 째깍! 세 시가 되면 해골이랑 비거리를 걸어 다니지! 째깍 째깍 째깍! 네 시가 되면 센파이야 집에 도착하지! 째깍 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 째깍! 다섯 시가 되면 밴파이어에게 트윽 월 트윽! 네 네 네 네 네! 째깍 째깍 째깍! 째깍 째깍! 집에 도착하지! 트윽 월 트윽! 춤발라카 춤발라카 춤발라! 춤발라카 춤발라! 춤발라카 춤발라! 째깍 째깍 째깍! 아홉 시가 되면 마녀 내 집에 도착하지! 춤발라카 춤발라카 춤발라! 째깍 째깍 째깍! 열 시가 되면 마녀 내 집에 아무도 없네! 누구 없어요? 춤발라카 춤발라! 춤발라카 춤발라! 째깍 째깍 째깍! 열 시가 되면 마녀가 집에 도착하지! 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 째깍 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 12시가 되면 해골이랑 집에 돌아가지 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 째깍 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 1시가 되면 해골이랑 이젠 헤어지지 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카춤발라카춤발라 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 해피 할로윈 춤발라라라라 와! 니뉴 오늘은 오싹오싹 할로윈 밤 음 그런데 달콤한 사탕이 하나도 없어 친구들, 우리 함께 무시무시한 할로윈 모스터들에게 사탕을 받으러 가보자 사탕 주세요 맛있는 사탕 받으러 왔니? 으아악! 으아악! 좀빈아악! 으아악! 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 이게 다 너희들이 문을 열어서 그렇잖아 빨리 내 코를 찾아줘 그렇지 않으면 확 불어버릴 거야 으아악! 핑크폰과 친구들이 도와줄게요 자, 핑크폰 약속 도장 꽝! 내 코! 내 코! 으아악! 길쭉한 마녀코 어디 있나 여깃지, 여깃지, 여깃지 마녀코 으아악! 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 아, 역시 내 코가 최고야 원래 코로 돌아와서 참 다행이에요 고맙구나 코를 찾아줬으니 맛있는 사탕을 줘봐 이얍! 이 세상에서 제일 달콤한 박쥐 누날 사탕이란다 맛있게 먹으렴 아하, 고맙습니다 저희는 또 다른 사탕을 받으러 가볼게요 하하하하 사탕 주세요 하하하하 나는 세상에서 제일 멋있는 뱀파이어 너희를 기다렸단다 일단 우리 집으로 들어오지 않을래 으아악! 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 내 눈 어디갔어? 으아악! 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 너희 때문에 앞이 하나도 안 보이잖아 빨리 내 잘생긴 눈 찾지 못하면 똑같이 준비로 만들어버릴 거야 으아악! 으아악! 친구들! 다시 한 번 도와줘 우리가 도와줄게요 핑크퐁 약속 도장퐁 야아아악! 내 눈! 내 눈! 이번엔 뱀파이어 눈을 찾아보자 파란색 뱀파이어 눈 어디있나 여기 있지 여기 있지 Clar Park 여기 있지 여기 있지 여기 있지 여기 있지 여깄지 여깄지 뱀파이어눈 아니야! 이건 개구리 눈! 파란색 뱀파이어눈 어디있나 여깄지 여깄지 진짜 뱀파이어눈 역시 내 반짝이는 파란 눈이 제일 멋있어 얘들아 정말 고맙구나 나를 도와줬으니 너희가 원하는 맛있는 사탕을 주지 고맙습니다 니니목 같이 가 잘 가렴 사탕 주세요 안녕 핑크퐁 니니목 해굴뼈 사탕을 받으러 왔니? 사탕 사탕 내 눈코입 다 없어졌잖아 아오 답답해 빨리 찾아줘 네네 찾아줄게요 친구들 우리 한 번 더 같이 새끼손가락 걸고 핑크퐁 약속 도장퐁 도장퐁 내 얼굴! 하얀 해굴 얼굴 어디있나 하얀 해굴 얼굴 어디있나 여기있지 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 헤굴 얼굴 흑엑엑워 핑크퐁니니모 그리고 친구들 정말 고마워 보답으로 맛있는 뼈사탕을 주지 춤발라까 춤발라까 춤발라 춤발라까 춤발라까 춤발라 춤발라까 춤발라까 춤발라 고맙습니다 해골아저씨 저 이제 가볼게요 춤발라까 춤발라까 춤발라 춤발라까 춤발라까 춤발라 춤발라까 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 춤발라 춤발라까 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 춤발라 춤발라까 춤발라까 춤발라 아직 사탕이 조금 모자란 것 같은데 어떡하지 여기에도 사탕을 달라고 할까 사탕 주세요 뭔가 불안한데 니니무 사탕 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 아기 상어 뚜루루루루 바다 속 뚜루루루루 좀비 상어 아빠 상어 뚜루루루루 바다 속 뚜루루루루 할로윈 뚜루루루루 좀비 상어 할머니 상어 뚜루루루루 바다 속 뚜루루루루 할로윈 뚜루루루루 좀비 상어 여힣 할아버지 상어 뚜루루루루 바다 속 뚜루루루루 할로윈 뚜루루루루 좀비 상어 오싹오싹 신나는 오늘은 할로윈 모두모두 도망쳐줌 오싹오싹 신나는 오늘은 할로윈 모두모두 춤을 춰줌 오싹오싹 신나는 오늘은 할로윈 모두모두 춤을 춰줌 도망쳐줌 안녕 친구들 나는 마을을 신나게 달리고 있어 나랑 같이 갈래? 무슨 일이지? 어, 노! 좀비가 쫓아와! 도망쳐! 호위버스가 달려요 띠띠띠 빵빵빵 호위버스가 달려요 좀비를 피해서 강아지? 무슨 일이야? 뭐가 맞지? 이거 어때? 한번 해보자 노! 다시 해보자 그럼 이건 어때? 서둘러 좋아! 렛츠고! 겨우 따돌렸네 오, 노! 투벅 쳐! 호위버스가 달려요 띠띠띠 빵빵빵 호위버스가 달려요 마녀를 피해서 오리! 오리! 무슨 일이야? 뭐가 맞지? 이거 어때? 한번 해보자 오, 노! 다시 해보자 그럼 이건 어때? 서둘러! 좋아, 렛츠고 휴, 겨우 따돌렸네 오, 노, 도망쳐 호위버스가 달려요 띠띠띠, 빵빵빵 호위버스가 달려요 해골을 피해서 어, 거북이? 무슨 일이야? 뭐가 맞지? 이거 어때? 한번 해보자 다시 해보자 그럼 이건 어때? 서둘러 좋아, 렛츠고 겨우 따돌렸네 오, 노, 도망쳐 호위버스가 달려요 띠띠띠, 빵빵빵 호위버스가 달려요 유력을 피해서 오, 니니모 니니모 무슨 일이야? 뭐가 맞지? 이거 어때? 한번 해보자 노, 다시 해보자 그럼 이건 어때? 서둘러 좋아, 렛츠고 웨널버스가 달려 훠 훠 이육 다 돌렸네 shelf 훠 iT 훠 엥 훠 히 고오!!! 호이! 호이! 내가 도와줄게! 호이! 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 고아~! 좋아! 한번 해볼까? 오우! 야!! 홑! 으아! 오! 야!! 으아! 오우! 야!! 고마워 호이 고마워 킹크폰 천만에 내 이름을 기억하라고 호이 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 으악! 할로윈 몬스터들이 병원에 왔어요 어서 어서 오세요 아기 상어 병원에 아픈 곳이 어디든 샤샥 낮게 해줘요 샤샥! 샤샥! 마녀 환자분 진료실로 들어가세요 여기로 들어오세요 아야 아야 아파 손이 아파요 도와주세요 무슨 일이 있었나요 내 스프를 맛보면 깜짝 놀랄걸 아야 아야 내 손톱 그럼 어디 한번 살펴볼까요 자 너무 아파요 뿌각뿌각 손톱이 불어졌네요 많이 아팠겠어요 손톱이 부러지면서 세균이 생겼을 수 있어요 얼른 치료해드릴게요 상처에 세균이 들어가지 않게 먼저 소독해줄게요 상처에 세균이 들어가지 않게 먼저 소독해줄게요 상처에 세균이 들어가지 않도록 연골을 발라줄게요 꿈꿈이 약을 발라줄게요 꿈꿈이 약을 발라줄게요 응 어쩌지 어쩔 수 없네요 그러면 손톱 위에 가짜 손톱을 붙여줄게요 초록색 손톱을 붙여줄게요 손톱이 아닌 것 같아요 맛있어 하지만 이것도 내가 원하던 손톱은 아니야 그렇다면 이 손톱인가 그래 바로 이거지 나에게는 긴 손톱이 어울려 마녀의 부러진 손톱 치료 끝 부러진 손톱 새롭게 바꿔줘요 마녀 튼튼 손톱 튼튼 아기 상어 의사 최고 신나 신나가 낫다 감사합니다 우리 모두 건강해요 고마움에 펼치는 이 마녀의 특제 습을 맛보여주겠소 전 괜찮아요 저, 저도요 어서 먹어보라고 알겠어요 아, 이게 뭐야 우리 몸이 바뀌었어 트윗콜 트윗 할롱이 장난이지롱 하하하하 두 번째 뱀파이어 환자분 들어오세요 아, 아야야 아야야, 발이 부러졌어요 도와주세요 무슨 일이 있었나요 아야, 힘들어라 아야야, 내 발 그럼 어디 한번 살펴볼까요 자 아, 아야야 아이고, 이런 뽀갓뽀갓 팔이 부러졌네요 아이고, 제가 얼른 치료해드릴게요 살이 많이 부었어요 우선 엑스레이로 뼈 상태를 확인해볼게요 자, 찍을게요 자, 찍을게요 하나, 둘, 셋 하나, 둘, 셋 어머나, 뼈가 모두 사라졌어요 제가 뼈를 찾아 드릴게요 아우 아, 아니, 이건 늑대인간 팔이잖아 다른 뼈를 골라드릴게요 아, 아니, 이건 좀비 팔이잖아 그래, 진짜 뱀파이어 팔은 이거야 맞아, 이게 내 팔이야 그 다음엔 몸에 기운이 없는 것 같으니 제가 특별히 채소를 갈아 만든 영양주스를 드릴게요 힘이 좀 나는 것 같아 고마워하기 상어 아, 아니, 너무 피 같잖아 아, 뱀파이어 치료 완료 꼬각꼬각 부러진 팔 깨끗하게 나왔어요 팔 튼튼, 몸 튼튼, 아기 상어 의사 최고 신나 신나 달았다, 감사합니다 우리 모두 건강해요, 예! 어? 뱀파이어는 어디로 갔지? 모르겠어요 나의 뱀째로 세 번째 해골 환자분들 들어오세요 아야, 아야, 내 뼈 맞춰주세요 도와주세요 무슨 일이 있었나요? 신난다! 자, 나라 그럼 어디 한번 살펴볼까요 아이고, 이런 삐걱삐걱 뼈가 모두 섞여 있네요 제가 뼈를 제자리에 맞춰드릴게요 어떤 뼈가 누구의 뼈인지 헷갈리는데 아하, 이럴 땐 마법안경을 쓰면 누구의 뼈인지 알 수 있지 분홍, 파랑, 노랑 이제야 누구의 뼈인지 정확히 보이네 제가 뼈를 맞춰드릴게요 제가 뼈를 맞춰드릴게요 먼저 첫 번째 분홍 해골부터 맞춰보자 노랑 해골과 파랑 해골은 빼고 분홍 해골의 뼈로 맞춰주면 짠! 다 됐다! 다음은 노랑 해골을 맞춰보자 파랑 해골은 빼고 노랑 해골로 맞추자 슉 슉 슉 슉 좋아! 마지막으로 파랑 해골! 체력 끝! 감사합니다! 그런데 뼈 사이사이가 너무 아파요 아우, 이런 너무 많이 움직이는 춤을 추면 뼈 사이사이가 아플 수 있어요 뼈 사이사이를 부드럽게 해주는 주사를 놔드릴게요 으아, 무서워 아프지 않게 도와드릴게요 이제 정말 하나도 안 아프네 우와, 이제 완벽해요 하루 종일 춤출 수 있어 야호! 해골들 뼈 맞추기 치료 끝! 삐걱삐걱 해골뼈 제 자리에 맞춰줘요 뼈 튼튼 해골 튼튼 아기 사모 의사 최고! 신나 신나 다 낫다 감사합니다 우리 모두 건강해요 예! 우릴 치료해주신 의사 선생님을 위해서 최고의 댄스를 선보이자 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라 랄랄라 우와, 고마워요 해골 환자들 모두들 치료를 잘 받고 무사해서 다행이에요 정말 감사해요, 아기 사모 의사 선생님 아이쿠, 깜짝 놀랐어요 아이참, 또 어디로 간 거야? 여깃지롱 우리도 한 번 더 신나게 춤발라카 춤발라카 춤발라 춤발라 춤발랄랄라 아직은 너무 무리하면 안 돼요 네 친구들, 다음에도 같이 치료해보자 그럼 안녕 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 마녀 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 어디 있나 여깃지 여깃지 마녀 여깃지 수리수리 마수리 유령 유령 어디 있나 여깃지 여깃지 유령 여깃지 까꿍 까꿍 해골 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 어디 있나 여깃지 여깃지 해골 여깃지 비걱 비걱 좀비 좀비 어디 있나 여깃지 여깃지 좀비 여깃지 같이 가 뱀파이어 뱀파이어 어디 있나 여깃지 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 뱀파이어 여깃지 크악 그레이빼 그핳 크흐흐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 흐 한번 먹어볼래? 나나나나나나 짜라란 나나나나나나 해피할로윈 유령 유령 뭐하니 뱅글뱅글 따라가지 나 잡아봐라 나나나나나 깎깎 나나나나나 해피할로윈 해골 해골 뭐하니 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라 해피할로윈 좀비 좀비 뭐하니 쿵쿵쿵 쫓아가지 잡히면 가만안나 나나나나나 나나나나나 해피할로윈 벤파이어 벤파이어 뭐하니 거꾸로 매달려있지 깜짝 놀랐지 나나나나나나 크아 나나나나나나나 해피할로윈 헬로윈 몬스터들 어디있나 어? 짜잔! 여깄지 여깄지 헬로윈 몬스터들 여깄지 여깄지 헬로윈 몬스터들 해피할로윈 우와 정말 멋진 곳이다 잠깐 뭐가 숨어있어 오싹 오싹 장글동물 오싹 오싹 무서워 무서워! 아무도 없는 깊은 정글 무서워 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 포수로 달려가자 첨벙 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 뜻목에 올라타자 탁 탁 탁 아! 오싹 오싹 장글동물 오싹 오싹 무서워 무서워 아무도 없는problem 정글 무서워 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 나무 위로 올라가자 하나 둘 셋 여기는 아무도 못 올 거야 으악! 배민아! 우스닥 우스닥 정글동물 우스닥 우스닥 무서워 무서워! 아무도 없는 긴 정글 무서워, 무서워, 무서워 덤불 속에 숨어 있자 콩콩콩 이제 우린 안 쩌네 쪼욱, 쪼욱, 쪼욱 으악! 마리 쪼욱이다! 우스닥 우스닥 정글도물 우스닥 우스닥 무서워, 무서워 아무도 없는 긴 정글 무서워, 무서워, 무서워 동굴에 숨어 있자 달려, 달려, 달려 이제 안심해 툭툭툭 으악! 무리야다! 우릴 무서워하지마 우리가 집으로 돌아가게 도와줄게 오스닥 우스닥 우스닥 정글동물 신절하고 착한 친구 오스닥 우스닥 정글동물 우린 이제 보는 친구야 하하하하하하하 하하하하 저기 봐! 버려진 해적 손이야! 근데 해적들은? 함께 찾아보자 해적을 찾아 떠나는 모험 욕심쟁이 해적이 나타났네 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 해적을 찾아 떠나는 모험 사고 뭉칠 해적이 나타났네 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 해적을 찾아 떠나는 모험 말생쟁이 해적이 나타났네 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 해적을 찾아 떠나는 모험 선장 해적이 나타났네 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 오싹오싹 바다 속 할로윈 방 해적을 잡아간 날라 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 내 보물들이 사라졌어 같이 찾아보자 보물을 찾아 떠나는 모험 선장의 모자는 어디 있을까? 볼거니 여기 있다 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 칼은 어디 있을까? 요호 찾았다 춤발라카 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 망원경 어디 있을까? 내가 내가 찾았어 춤발라카 춤발라카 춤발라 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 낯진반 어디 있을까? 낯진반은 요기 춤발라카 춤발라카 춤발라 춤발라카 춤발라 자 방위를 시작하자 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라 경찰 상어대 할로윈 괴물 친구들 안녕 나는 바닷속 마을을 지키는 경찰 상어 올리 난 윌리엄이야 용감하고 힘센 우리가 함께라면 말은 언제나 안전하다고 사건 발생! 사건 발생! 여기 할로윈 괴물들이 장난을 치고 있어요 할로윈 괴물이요? 마녀, 미라, 뱀파이어, 유령이 나타났어요 경찰 상어 올리, 윌리엄 도와줘요 흠, 할로윈 괴물들이 심술 굳은 장난을 치나 봐 그럼 출동해 볼까? 경찰 상어 올리와 윌리엄 출동! 삐뽀, 삐뽀, 경찰 상어 바닷속에 고마운 해결사 사건이 발생하면 걱정 마 우리만 믿어 삐뽀, 삐뽀, 고마운 바닷속에 고마운 경찰 상어 할머니, 수상한 마녀를 봤나요? 수상한 마녀? 그건 모르겠는데 여기 맛있는 사탕이 있는데 좀 먹어볼래? 음, 지금 신고를 받고 순찰 중이라서요 저희는 바빠서 가볼게요 가자, 윌리엄 음, 맛있는 사탕이 이렇게 많은데 그냥 간다고? 난 궁금한 건 참을 수 없어 그럼, 궁금한 건 참을 수 없지 사탕 맛 좀 볼렁 이 중에서 딱 한 개만 골라봐 아주 재미난 일이 일어날 거야 친구들, 누나의 사탕을 먹어보라고 친구들, 나 좀 귀여워 세상에서 가장 눈 큰 물고기가 됐군 윌리엄, 괜찮아? 사탕을 먹고 이렇게 변했어 다른 사람이 주는 건 함부로 먹으면 안 돼 방금 뭐가 움직이지 않았어? 야, 좀비다 어디, 어디! 경찰도 좀비는 무섭단 말이야 놀라지 마, 우린 그냥 물고기야 우리도 사탕을 먹고 이렇게 변했다고 아휴, 놀래라 그랬구나, 미안해 사탕을 먹고 다들 모습이 변했다면 마법이 들어간 사탕인 게 분명해 아무래도 저 할머니가 수상한데 나한테 맡겨 초록 피부 커다란 메부리 코 긴 손톱 그렇다면 바로 마녀야! 네가 바로 장난을 치는 마녀지 꼼짝마! 널 체포한다! 아, 아이고! 마법 사탕이 왜? 재밌잖아! 사탕의 마법은 신나게 춤을 추면 풀린다고 난 정말 재밌는 마녀라니까 하하하하 뚜루뚜루뚜 경찰! 상어! 뚜루뚜루뚜 경찰! 상어! 뚜루뚜뚜뚜 저기 봐! 해적선이 붕대로 칭칭 감겨있어 누군가 장난을 치고 있는 게 분명해 해적선 안에서 소리가 들려 저기로 가보자 좋아! 이제 걱정 마세요 경찰 상어 올리와 윌리엄이 왔어요 친구들! 어떤 도구로 해적 문어를 도와줄까? 색연필? 지금 붕대 위에 그림을 그리자고? 지금 그럴 때가 아닌데 그래도 혹시 모르니까 해보자고 알겠어 친구들 흐흐흐흐흐흐흐흐흐 너 간지러! 붕대가 살짝 풀렸어 하지만 더 강력한 게 필요해 그래! 이번엔 후크 선장 후크로 잘라볼게 아으 붕대가 너무 질겨서 더 이상은 무리야 다른 도구를 이용해 볼까? 좋았어 성공이야 애정은어야 괜찮아? 도대체 누가 이런 짓을 한 거야? 경찰 상어 고마워 미라가 나를 붕대로 묶었어 어? 오호 여기 미라의 관이 있어 쉿 미라 꼼짝마 널 체포한다 아니 나는 조용히 관 안에서 잠을 자고 싶었다고 애정은어가 너무 시끄러워서 묶어놓은 것 뿐이야 뚜루뚜루뚜 경찰 뚜루뚜루뚜 상어 뚜루뚜루뚜 경찰 상어 경찰이 이렇게 느렸어요 먼저 갑니다 이렇게 빠르게 달리면 사고 나는데 뱀파이어 거기서 잡아보시지 우리도 차가 필요해 친구들 뱀파이어를 잡을 수 있게 차를 골라줘 좋아 거미차를 타고 뱀파이어를 잡아보자 거미줄을 쳐서 잡아야겠어 얍 어림없지 친구들 더 강력한 무기가 필요해 유령차로 변신해보자고? 좋은 선택이야 유령차로 변신해보자 유령이라서 뱀파이어를 잡을 수 없어 친구들 다른 차가 필요해 아하 그래 경찰은 뭐니뭐니해도 경찰차지 경찰차를 두르자 과속 신호위반 도망까지 하셨습니다 운전면허증을 볼 수 있을까요? 여기요 여기요 뱀파이어 벌점 99점 운전 안전교육 100일간 받으세요 아하 잘못했어요 좋았어 윌리엄 우리 친구들도 도와줘서 고마워 너무 빨리 달려나? 다음엔 천천히 갈게요 뚜루뚜루뚜 경찰 뚜루뚜루뚜 상호 뚜루뚜루뚜 경찰 상호 뱀파이어 오 으웍 으웨어 우웨언 저기 봐 유령이 울고 있어 유웨언 유령에게 무슨 일이 생겼나봐 어서 가보자 우웨언 유룡아 무슨 일이야? 으히히히히히 아니 그게 아니라 우웨언 여기가 어딘지 모르겠어 어디에 가려고 했던 거야? 유룡 파티장 으웨언 우웨언 걱정마! 우리가 길을 찾아줄게! 친구들도 도와줄거지? 유령옷을 입어보자고? 지금 할로윈 파티장에서 놀자는게 아닌데 알았어! 우선 유령옷으로 갈아입어볼게! 오! 유령옷을 입으니까 유령의 마음을 알 것도 같아! 유령한테 텔레파시를 보내볼게! 유령들아! 유령 파티장의 위치를 알려줘! 이게 아닌가 봐... 맞아! 책 속엔 답이 있지! 유령 백과사전에는 분명히 유령 파티장이 어딘지 있을거야! 윌리엄! 일어나! 책이 두꺼워서 다 보기에는 시간이 너무 오래 걸릴거야! 좋아! 지도를 보고 찾아가는거야! 찾았다! 저기가 유령 파티장 같은데? 들어가보자! 우와! 얘들아! 내가 왔어! 왜 이렇게 늦게 온거야? 중간에 길을 잃었거든! 경찰상어가 도와줬어! 고마워! 경찰상어! 당연한 일을 했을 뿐인데 뭐! 그럼 이제 같이 춤추자! 응? 응? 그렇다면... 우리 친구들도 다 같이 춤출 준비됐어? 뚜루뚜루뚜! 경찰! 뚜루뚜루뚜! 상어! 뚜루뚜루뚜뚜! 경찰상어! 휴! 친구들 덕분에 할로윈 괴물들도 모두 잡았어! 고마워 친구들! 혹시 문제가 발생하면 언제 어디서든 출동하는 경찰상어 올리와 윌리엄을 불러달라고! 안녕! 안녕! 드디어 오늘이 할로윈 파티야! 근데 다들 어디 간 거지? 내 이빨이 사라졌어! 내 이빨을 찾아줘! 뱀팔요! 무슨 일이야? 내 이빨 어디 갔나? 뾰족뾰족 내 이빨! 내 이빨 어디 갔나? 뾰족뾰족 송곳니 호박파이! 너무 물컹거려! 스모깃발! 너무 흔들거려! 오 노노노노노노노! 내 이빨 아니야! 여기가! 사탕바구니 속에 있어! 오예예예예예예예! 찾았다! 내 이빨! 하하하하하하! 내 모자도 찾아줘! 내 모자 어디 갔나? 길쭉길쭉! 내 모자! 내 모자 어디 갔나? 길쭉길쭉 모자! 안쪽옷걸! 너무 무거워! 할로윈 크림! 너무 커! 오 노노노노노노노노! 내 모자 아냐! 여기 봐! 인형이 쓰고 있었어! 오예예예예예예 찾았다, 빼모자 야호! 잃어버린 걸 다 찾았어 이제 다시 할로윈 파티를 시작해볼까? 어? 저기서 누가 우는 소리가 들려 내 귀도 찾아줄 수 있니? 내 귀 어디 갔나 쫑글딱글 내 귀 어디 갔나 쫑글딱글 사슴들! 너무 길어! 박쥐들! 날아가버렸어! 오 노노노노노노 내 귀 아냐 여기 봐! 과자 사이에 있었어! 오예예예예예 찾았다, 내 귀 내 나사도 사라져버렸어! 내 나사 어디 갔나 동글동글 내 나사 내 나사 어디 갔나 동글동글 나사 헤드폰! 너무 시끄러워! 내 다리! 안 맞아! 오 노노노노노노노 내 나사 아냐 여기 봐! 보물상자 안에 있었어! 오예예예예예예 찾았다, 내 나사 하하하하하하하하 펜파이어 이빨 마녀모자 늑게인간 피이 구랑캠다사 모두 찾았다! 공항이 예예예예예예 즐거운 할로윈 모두 해피할로윈! 어, 내 뼈도 찾아줄 수 있니? 이제 곧 할로윈이 시작된대 할로윈을 즐기러 가볼까나? 아기 유령 뚜뚜루 뚜뚜뚜 아기 유령 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜루 뚜뚜뚜 아기 유령 까꿍! 아기 해골 뚜뚜루 뚜뚜뚜 아기 해골 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜루 뚜뚜뚜 아기 해골 아기 마녀 뚜뚜루 뚜뚜뚜 아기 마녀 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜루 뚜뚜뚜 아기 마녀 짜잔! 아기 뱀 파이어 뚜뚜루 뚜뚜뚜 아기 뱀 파이어 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜루 뚜뚜뚜 아기 뱀파이어 아기 examby 뚜뚜루 뚜뚜뚜뚜 아기 stress 할로윈 뚜뚜루 뚜뚜뚜 즐거운 뚜뚜룩 뚜뚜뚜 할로윈 트리골 트리트 들어가면 안 될 것 같은데 도망가자 도망쳐 뚜뚜루 뚜뚜뚜 도망쳐 뚜뚜루 뚜뚜뚜 도망쳐 뚜뚜루 뚜뚜뚜 도망쳐 잠깐 무섭게 하려는 게 아니었어 우리랑 같이 춤출래? 너희 정말 귀엽구나 우리 아기 몬스타들과 함께 신나게 춤춰볼까? 할로윈 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜루 뚜뚜뚜 즐거운 뚜뚜루 뚜뚜뚜 뚜 할로윈 할로윈 뚜뚜루 뚜뚜뚜 할로윈 뚜뚜루뚜뚜 뚜뚜 신나는 뚜뚜루 뚜뚜뚜 뚜뚜 할로윈 하하하 오늘은 즐거운 할로윈 귀여운 내 친구들을 소개할게 바로 아기 몬스터 아기 뱀파이어야 어디 있니? 아기 뱀파이어야 아기 뱀파이어야 도넛 먹었니? 아니요 정말이니? 그럼요 정말로? 네네네 정말로? 네네네 정말로? 아 해볼까? 거짓말은 안돼 네? 네, 오빠 아기 좀비야 어디 있니? 아기 좀비 내 엄마 아기 좀비 내 엄마 텔리 먹었니? 아니요 정말이니? 그럼요 정말로? 네네네 정말로? 네네네 정말로? 아 해볼까? 거짓말은 안돼 네, 엄마 어? 아기 마녀야 어디 있니? 아기 마녀? 네네네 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 사탕 먹었니? 아니요 정말이니? 그럼요 정말로? 네네네 정말로? 네네네 정말로? 네네네 정말로? 아기 마녀 아기 마녀 아기 마녀 아 해볼까? 거짓말은 안돼 네, 엄마 친구들을 위한 사탕을 잔뜩 만들어야지 어? 사탕이 다 어디 갔지? 니니머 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 사탕 먹어 니니뉴 정말리 니니뉴 정말로 니니뉴 정말로 니니뉴 정말로 니니뉴 아 해볼까? 잡았다 니니머 거짓말은 안돼 오싹 오싹 할로윈 재미있는 할로윈 오싹 오싹 할로윈 재미있는 할로윈 해피할로윈 으악! 유령이다! 으악 으악 이게 무슨일이야? 그 갑자기 볼이 다 꺼졌어 난 어둡고 무서워 헤헤, 뭐가 무섭냐? 지지, 너는 안 무서워? 그럼, 난 무서운 게 하나도 없어 이게 무슨... 유련 소리 아니야? 얘들아, 그 가추가 어? 올리, 괜찮니? 고, 고, 김사장님? 무슨 일이야? 왜 이렇게 몸을 떨고 있어? 유령이, 유령이 나타났어요 어? 유령? 네! 휙 하고 갑자기 하얗게 튀어나왔어요 아이고, 너무 무서웠겠다 올리 이젠 걱정 마, 내가 같이 있어줄게 버블 셀롱에 오세요 버블 버블 노래하며 오늘의 기분을 들어 볼 시간 고, 고, 고기 사장님 고기 사장님 응? 휴, 됐다 어머나, 올리 아이고, 많이 무서웠구나 고기 사장님, 너무 무서웠어요 아휴, 괜찮아 나도 아까 불이 꺼져서 너무 무서웠어 네? 꽃게 사장님도 무서울 때가 있어요? 물론이지 누구나 무서울 수 있어 그렇지만 용기가 있다면 무서움을 이길 수 있지 자, 하하 오늘은 불끈불끈 용기 샴푸를 꺼내볼까? tumck 오싹! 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 이상한 소리 오싹 오싹 무서워! 무서워! 으스스 이상한 소리 무서워! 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 너플너플 꿈틀꿈틀 유령이 나타났다! 쿵쿵 쾅쾅 심장이 뛰어 쿵쿵 쾅쾅 무서워! 무서워! 무서운 기분이 들 땐 용기네! 외쳐봐! 외쳐봐! 무서울 땐 옆에 있을게! 이젠 무섭지 않아! 하나도 안 무서워! 짜잔! 무적의 용기망토 완성! 용기망토요? 그래! 무서운 기분이 들 땐 이 용기망토를 둘러봐! 그리고 속으로 크게 외치는 거야! 나는 바닷속 아기상어 용감한 올리! 나는 바닷속 아기상어 용감한 올리! 무섭지만 용기를 낼 거야! 무섭지만 용기를 낼 거야! 고맙습니다 꽃게 사장님! 그래 올리! 무서워도 용기 내는 거 잊지마! 나는 바닷속 아기상어 용감한 올리! 윌리엄, 디디 너 여기서 뭐하고 있어? 올리! 유령이 나타날까봐 못 가겠소! 아니! 윌리엄이 너무 무서워하더라고! 얘들아! 나도 유령은 무섭지만! 우리 같이 용기를 내보자! 함께라면 괜찮을 거야! 그래! 무섭긴 하지만! 알았어 올리! 아까 그 유령 쏘잖아! 난 못 들었는데! 이게 유령이다! 원래 유령이야! 진짜 유령이 나타났어! 무섭지만 용기를 내야 해! 나는 바닷속 아기상어 용감한 올리! 나는 바닷속 아기상어 용감한 올리! 저리가 유령! 내 친구들 괴롭히지마! 도와줘! 어? 도와달라고 하는 것 같은데? 얘들아 나야 도와줘! 누, 누구야? 수건 좀 벗겨줘! 자리야 벗었다! 리리! 리리! 아까부터 내가 도와달라고 따라다녔는데 왜 도망갔어! 리리야구나! 난 유령인 줄 알고 너무 무서웠어! 난 하나도 안 무서웠다구! 그런데 올리! 아까 진짜 용감했어! 용감한 올리! 무섭지만 용기를 낼 거야! 그거 닭꼭기 사장님이 주신 용기망토 덕분이야! 어? 내 용기망토! 어디갔지? 이거? 아까부터 여기 떨어져있던데? 그럼 용기망토도 없었는데 우리를 지켜준 거야? 앞으로도 걱정 마! 유령이든 괴물이든 무서워도 용기를 낼 거니까! 욕! 욕! 우와! 돈이 최고! 올리! 윌리엄! 디디! 리리! 뽀! 그리고... 꽃게 사장님! 아기 상어! 오늘 기분이 어때? 무서운 액을 콘테스트에 오신 것을 환영합니다! 이번 참가자들은 바로 시내! 동물! 1번 참가자 만나보시죠! 세모 세모 뾰족 얼굴 쫙쫙 커다란 잎 나는 나는 누굴까? 상어? 문어? 다시 맞춰봐요! 세모 세모 뾰족 얼굴 쫙쫙 커다란 잎 나는 나는 누굴까? 바로 펠리콘 상어! 쫙쫙쫙! 이번 참가자 만나보시죠! 동글동글 야광 눈 대굴대굴 굴리지 나는 나는 누굴까? 금붕어? 초롱하기 음... 다시 맞춰봐요! 동글동글 야광 눈 대굴대굴 굴리지 나는 나는 누굴까? 바로 동아노! 대굴대굴대굴 우승! 얼굴! 시메! 동글! 자! 산문 참가자! 길쭉길쭉 롱다리에 쫑긋쫑긋 지느러미 나는 나는 누굴까? 바다토끼? 오징어? 음... 다시 맞춰봐요! 길쭉길쭉 롱다리에 쫑긋쫑긋 지느러미 나는 나는 누굴까? 바로 덮어부나! 길쭉길쭉길쭉 네! 4번 참가자! 물렁물렁 분홍피부 심술쟁이 얼굴 나는 나는 누굴까? 장어? 불가사리? 음... 다시 맞춰봐요! 물렁물렁 분홍피부 심술쟁이 얼굴 나는 나는 누굴까? 안 무섭잖아! 너는 블록피스! 물렁물렁물렁 우와! 얼굴이 바뀌었어! 우리들은 시내 동물 무섭지! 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 아기 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 아기 상어 망치머리 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 망치 상어 톱니 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 톱니 상어 고래 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 고래 상어 우리 해적놀이하자 우리는 뚜루룩뚜루 영감한 뚜루룩뚜루 할로윈 뚜루룩뚜루 해적상황 보물을 뚜루룩뚜루 찾아서 뚜루룩뚜루 떠나자 뚜루룩뚜루 나도 같이 무서워 뚜루룩뚜루 도망쳐 뚜루룩뚜루 도망쳐 뚜루룩뚜루 숙소 할로윈 뚜루룩뚜루 할로윈 뚜루룩뚜루 할로윈 뚜루룩뚜루 할로윈 다 고쳤다 친구들 안녕 여긴 다친 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야 네 니니 어? 으아악 아야야 아파 경찰차 소방차 구급차가 많이 다쳤잖아 자동차 친구들 다시 멋지게 출동할 수 있도록 우리가 잘 고쳐줄게 친구들 나와 니니모를 도와줄거지 좋아 니니몬 어디가 다쳐서 오셨나요 도둑을 쫓다가 다쳤어요 바퀴가 방하고 터졌군요 아야 아야 아파요 도와주세요 핑크퐁 다시 쌩쌩 달릴 수 있도록 해줄거지? 당연하지 못된 도둑을 다시 잡을 수 있도록 고쳐줄게 니니 니니니 으쌰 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 먼저 펑 터진 바퀴를 쑥쑥 떼어내자 하나 둘 넷 넷 넷 다 뽑았다 남은 뒷바퀴 한개도 로봇팔로 빠르게 빼내볼까? 바퀴 빼내기 끝 이제 빈자리에 새로운 바퀴를 끼워볼까? 경찰차 어떤 색깔의 바퀴가 마음에 들어? 용감한 경찰차와 잘 어울리는 파란색이 좋아 그래 좋아 친구들 우리 파란색 바퀴를 끼워보자 하나 둘 셋 넷 새로운 바퀴 끼우기 성공 으쌰 오 앞바퀴의 바람이 빠져서 작아졌네 니니몽 펌프로 바퀴에 바람을 넣어주자 니 니 니 니 니 경찰차 바퀴 고치기 끝 새로운 바퀴가 너무너무 멋져 하하하 친구들 바퀴를 고쳐줘서 정말 고마워 사건발생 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 어 도둑이 다시 나타났군 어서 잡으러 가볼까 하하하 하하하 경찰차 출동 하하하 하하하 나 잡아봐라 하하하하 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 어디가 다쳐서 오셨나요? 냠 불을 끄다가 다쳤어요 하하하하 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 하하 하하하하 아야 아야 내 사다리 고쳐주세요 또 불난 곳이 있으면 어서 출동해야 하는데 걱정하지 마! 우리가 튼튼한 새 사다리로 빨리 바꿔줄게! 으쌰! 먼저 로봇팔로 부러진 사다리를 떼어낸 다음 새 사다리를 끼워주자! 니니무! 로봇팔을 움직여서 이 커다란 사다리를 옮겨줘! 니니무! 잘했어 니니무! 이제 새로운 사다리를 끼워주자! 새로운 사다리로 바꾸기 성공! 니니무! 어? 불 때문에 까맣게 변해버렸네 다시 빨갛게 칠해주자 소방차 고치기 완료! 핑크퐁! 니니무! 니니무! 정말 고마워! 이런! 어서 가봐야겠어! 소방차 출동! 빨리 불을 끄자! 어? 사다리를 높이 올려줄게요! 구조 성공! 하하하하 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 하하 어디가 갇혀서 오셨나요? 나무에 쾅 하고 부딪혔어요 사이렌이 깨져 날아갔군요 아야 아야 너무 아파요 다시 출동할 수 있도록 우리가 어서 고쳐줄게 구급차에게 새로운 사이렌을 골라주자 친구들 어느 것이 진짜 구급차 사이렌일까? 니니! 맞아 구급차는 삐뽀삐뽀 사이렌 대기 성공! 새로운 사이렌 정말 고마워 근데 몸이 왜 이렇게 근질근질하지? 몸에 묻은 진흙 때문에 그래 세차장에서 우리가 깨끗하게 씻어줄게 첫 번째 비누 거품으로 뽀득뽀득 씻어내자 두 번째 물을 뿌려서 닦아내자 마지막 세 번째 강한 바람으로 말려주면 끝! 아우 개운해 우와 구급차가 반짝반짝 깨끗해졌어 아야 도와주세요 지금 바로 출동할게요 고급차 출동! 사이렌을 울려야겠어 길을 비켜주세요! 환자가 있어요! 병원 도착 성공! 모두모두 다시 힘차게 달릴 수 있어서 다행이야 고쳐줘서 정말 정말 고마워 친구들 다음에도 다친 자동차들을 함께 고쳐주자 안녕 어느날 할로윈밤에 마녀상어가족이 나타났네 보글보글 마법의 수투엔 무엇이 들어갔는지 아무도 모르네 뚜루루루뚜뚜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 뚜 나는 냥, 아기마녀상어 오싹오싹 할로윈 음식을 만들지 동글동글 누날 주문을 외우면 팡! 누날 쿠키! 해피 할로윈 나는 야엄마 마녀 상어 오싹오싹 할로윈 음식을 만들지 뾰족뾰족 손톱 주문을 외우면 짠짠! 손가락 막대사탕! 해피 할로윈 나는 야엄마 마녀 상어 오싹오싹 할로윈 음식을 만들지 미끌미끌 코딱지 주문을 외우면 코딱지 젤리 해피 할로윈 나는 야엄마 마녀 상어 오싹오싹 할로윈 음식을 만들지 끈적끈적 거미줄 주문을 외우면 거미줄 스파! 해피 할로윈! 나는 야할아버지 마녀 상어 오싹오싹 할로윈 음식을 만들지 딱딱 미라족의 빵! 해피 할로윈! 우리는 마녀 상어 가족 할로윈 음식을 만들지 어떤 재료가 들어갈까 해피 할로윈! 해파의 이빨! 뭐든지! 오싹한 할로윈 음식! 해피 해피 할로윈! 오싹오싹 할로윈 음식! 해피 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 할로윈! 트리콘 트리트! 오싹할로윈 음식! 시비찜! 한번 먹어볼래? 업맨 아기 자동차 아기 자동차 뿅뿅뿅한 아기 자동차 뿅뿅뿅할로윈 뿅뿅뿅붕 아기 자동차 cristین 엄마 자동차 붕뿅뿅 엄마 자동차 뿅뿅뿅 하로윈 붕뿅뿅뿅 엄마 자동차 빵빵 아빠 자동차 붕붕붕 아빠 자동차 붕붕붕 할로윈 붕붕붕붕 아빠 자동차 빵빵 할머니 자동차 붕붕붕 할머니 자동차 붕붕붕 할로윈 붕붕붕붕 할머니 자동차 빵빵 할아버지 자동차 붕붕붕 할아버지 자동차 붕붕붕 할로윙 붕붕붕붕 할아버지 자동차 빵빵 신나는 붕붕붕붕 할로윙 붕붕붕붕 달려달려 붕붕붕붕 해피할로윙 빵빵 핑크퐁 그거 알아? 좀비 동물이 있대 뭐? 죽어도 죽지 않는 좀비 동물이 있다고 우리 좀비 친구들을 찾으러 가자 좀비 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 우싹우싹 좀비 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 찾아라 우싹우싹 좀비 좀비 찾아라 죽지 않는 좀비 좀비 어 꼬리떡 끊어져도 다시 쑥 자라나는 찾았다 좀비 동물 도마뱀 나라고? 그래 넌 난 아니야 아니라고 어 위험할 때 도망치며 꼬뜩 끊고 달아나면 내 꼬리는 다시 자라나 하지만 난 좀비는 아니야 좀비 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 우싹 우싹 좀비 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 어? 다리가 잘려도 계속 다시 생기고 심지어 자기 다리를 먹는 동물이 있다고 찾아라 우싹우싹 좀비 좀비 찾아라 죽지 않는 좀비 좀비 오 자기 다리를 먹어도 다시 쑥 자라나는 찾았다 좀비 동물 문어! 나라고? 그래 넌 난 아니야 아니라고 오 싸우다가 끊어져도 배고플 때 먹게 돼도 내 다리는 다시 자라나 하지만 난 좀비는 아니야 좀비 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 오싹우싹 좀비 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 몸이 분리되면 그대로 두 마리가 되어버리는 동물이 있다고 찾아라 오싹우싹 좀비 좀비 찾아라 죽지 않는 좀비 좀비 잘라내도 잘라내도 새로운 몸 생겨나는 찾았다 좀비 동물 불가사리 나라고? 레츠고! 난 아니야 아니라고 오 여러개로 분리되고 조각조각 나눠져도 내 몸은 다시 자라나 하지만 난 좀비는 아니야 좀비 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 오싹 오싹 좀비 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 우와 우와 나는 작고 귀여운 아기 상어 반달 모양 꼬리 뾰족 지느러미 기다리고 기다리고 기다리던 기다리고 기다리던 할로윈 예! 바로 오늘이야 트리컬트리 똑똑 똑똑 테니 나는 작고 귀여운 아기 상어 반달 모양 꼬리 뾰족 지느러미 기다리고 기다리던 할로윈 바로 오늘이야 트윽 올 트윗 누가 진짜? 누가 진짜? 나야 나 아기 상어 올리 오싹오싹 바닷속 괴물 오싹오싹 무서워 무서워 나 홀로 남겨진 정원 무서워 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 흐물 흐물 찌릿찌릿 바닷속 괴물일까 나는 괴물이 아닌걸 오싹오싹 바닷속 괴물 오싹오싹 무서워 무서워 아무도 없는 캄캄한 방 무서워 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 상큼상큼 울퉁불퉁 바닷속 괴물일까 우리는 괴물이 아닌걸 오싹오싹 바닷속 괴물 오싹오싹 무서워 무서워 늦은 밤 조용한 화장실 무서워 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 흔들흔들 길쭉길쭉 바닷속 괴물일까 나는 괴물이 아닌걸 나 홀로 남겨진 정원 무서워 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 흐물 흐물 찌릿찌릿 바닷속 괴물일까 나는 해파리야 오싹오싹 바닷속 괴물 오싹오싹 어? 아니잖아 아무도 없는 캄캄한 방 무서워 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 성큼성큼 울퉁불퉁 바닷속 괴물일까 우리는 귀여운 정어리들이야 오싹오싹 바닷속 괴물 오싹오싹 어? 아니잖아 늦은 밤 조용한 화장실 무서워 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 흔들흔들 길쭉길쭉 바닷속 괴물일까 나는 해출일 뿐이야 아니아니 괴물이 아냐 이젠 안 무서워 오싹오싹 바닷속 괴물 아니아니 바닷속 친구들 오싹오싹 바닷속 괴물 알고 보면 안 무서워 아기 상어 뚜루뚜뚜뚜 귀여운 뚜루뚜뚜뚜 할로윈 뚜루뚜뚜뚜 아기 상어 뿌우 엄마 상어 뚜루뚜뚜뚜 어여쁜 뚜루뚜뚜뚜뚜 할로윈 뚜루뚜뚜뚜 엄마 상어 뿌우 아빠 상어 뚜루뚜뚜뚜 미미쌤 뚜루뚜뚜뚜 할로윈 뚜루뚜뚜뚜 아빠 상어 뿌우 할머니 상어 뚜루뚜뚜뚜 자상한 뚜루뚜뚜뚜 할로윈 뚜루뚜뚜뚜 할머니 상어 뿌우 할아버지 상어 뚜루뚜뚜뚜 멋있는 뚜루뚜뚜뚜뚜 할로윈 뚜루뚜뚜뚜 할아버지 상어 뿌우 우리는 뚜루뚜뚜 뚜뚜뚜 바다에서 뚜루뚜뚜 할로윈 뚜루뚜뚜 할로윈 뚜루뚜뚜 사모가족 뿌우 여기가 어디예요? 너무 무서워요 다시 그때가 온 것 같죠? 벌써 할로윈이 다가왔네요 오싹오싹 할로윈 뚜루뚜뚜 뚜루루루 오싹오싹 놀이공항 뚜루루루 신나게 즐겨요 뚜루루루 흡수수한 몬스터와 뚜루루루 오싹오싹 할로윈 미라 회전목마가 빙빙빙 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 미라 회전목마가 빙빙빙빙 빙빙빙빙빙 빙빙빙 미라 회전목마가 빙빙빙 빙빙빙 우와 진짜 빠른다 미라 회전목마가 빙빙빙 빙빙 오싹할로윈 진짜 재밌었어요 이번엔 반영회전공 타러가요 누가 날 보러오네 마녀 회전커비 빙글빙글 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 마녀 회전커비 빙글빙글 마법 스포 준비가 다 되었건 마녀 회전커비 빙글빙글 빙글빙글 마녀가 주문을 배워요 마녀 회전커비 빙글빙글 오싹할로윈 휴우 하마터면 개구리가 될 뻔했어요 여기를 빨리 벗어나야 할 것 같구나 아직 집에 가긴 너무 이르지 두루루루 우싹우싹 노리공원 두루루루 신나게 즐겨요 두루루루 우스스한 몬스터와 두루루루 우싹 스포스탈로윈 좀비 룰러코스터가 쌩쌩쌩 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 좀비 룰러코스터가 쌩쌩쌩 나한테 잡히면 안될걸 좀비 룰러코스터가 쌩쌩쌩 쌩쌩쌩쌩 따라갈 것 같아 좀비 룰러코스터가 쌩쌩쌩쌩 오싹할로윈 이번엔 조금 덜 무서운걸 타볼까 그럼 저기있는 대관람차 타러 보여 해골 대관람차가 빙글빙글 빙글빙글 repary 빙글빙글 해골대관람차가 빙글빙글 충발랭카 충발랭카 충발랭 해골 대관람차가 빙글빙글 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 으악 너무 황달려요 쭈발라카 충발랭카 충발라 두루루루 우스스한 놀이공원 두루루루 신나게 즐겨요 두루루루 흐수수한 몬스터와 두루루루 웃상 웃상 노리고만 두루루루 신나게 즐겨요 두루루루 흐수수한 몬스터와 두루루루 웃상 웃상 헬로윈 해피 헬로윈 어? 도망쳐! 안녕 친구들 오늘은 오싹오싹 무서운 할로윈날이야 우리도 무서운 좀비상으로 변신했어 정말 무섭지? 여기 있었구나 오늘은 내가 할로윈 마녀스프를 만들건데 스프에 상어 지느러미가 들어가야 한다더라고 미안하지만 너의 지느러미를 좀 써야겠는걸? 뭐? 뭐라고? 안 돼! 어차피 꼬맹이는 필요 없었어 그럼 다시 마녀의 성으로 가볼까? 엄마, 아빠, 할머니, 할아버지 그래 내가 마녀의 성으로 가서 우리 가족들을 구해낼거야 친구들 날 도와줄래? 그럼 마녀의 성으로 출발하자 요 귀찮은 녀석 날 계속 방해하면 너도 잡아갈테다? 아깝지만 이 특별한 마법을 쓰는 수밖에 없겠구나 까봐라 까봐라 여기가 어디지? 어? 친구들 바퀴 밑을 조심해 오 Premiere 애골으로 기다리니? 히피 여길 지나가고 싶니? 뇨 우리랑 똑같은 해골로 변신하면 이 다리를 건너게해주지 흐خ헤헤 하지만 무지무지 어려울걸 Э휘 흐헤헤 mee 크 shining 친구들 우리가 해골버스로 변신하야 다리를 지나갈 수 있대 어떤 게 해골일까? 우리 같이 맞춰보자 동그란 얼굴에 네모난 이빨? 혹시 해골? 이건 토끼 버스잖아 해골들이 우릴 잡아먹으려고 달려오고 있어 해골버스로 빨리 변신하자 아, 알았다! 삐걱삐걱 뼈가 보이는 해골, 이거야! 해골버스가 달려요 삐걱삐걱 삐걱삐걱 해골버스가 달려요 하하하하 할로운 밤에 하하하하 무시무시한 해골절벽을 지나오다니 대단한걸? 하지만 이번엔 절대 쫓아오지 못할거야! 하하하하 으아이! 으악! 이번엔 용암이야! 으악! 돌덩이도 다 녹아버릴 만큼 진짜 뜨거워! 그런데 뜨거운 용암 때문에 앞으로 갈 수가 없네! 친구들, 어떡하지? 으악! 으악! 안녕, 귀여운 친구들! 나랑 같은 모습으로 변신한다면 등실둥실 날아서 용암을 건널 수 있을텐데! 으악! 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 뱀파이어 버스로 변신하면 하늘을 날 수 있대! 그럼 뜨거운 용암도 무사히 건널 수 있을거야! 어? 빛이 난다! 이게 정답인가봐! 으악! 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 거미버스가 돼버렸어! 다리가 여덟개나 되잖아! 뜨거운 용암이 다리에 묻을 것만 같아! 어서 다시 변신해보자! 하하! 찾았다! 이제 뱀파이어로 변신해서 날아가자! 뱀파이어 버스가 날아요! 두두덕! 두두덕! 뱀파이어 버스가 날아요! 할로우밀밤! 하하하! 하하하! 하하하하! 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 우와! 뜨거운 용암을 건넜어? 그럼 이 폭탄은 어떨까나? 사탄! 사탄주! 좀비들이야! 무서운 좀비한테 잡히면 마녀의 성으로 갈 수 없어! 아! 그렇지! 좀비랑 똑같은 모습으로 변신하면 좀비들이 우릴 공격하지 않을 거야! 왜냐하면 좀비들끼리는 서로 물지 않거든! 친구들! 좀비 버스로 변신해서 어서 여길 빠져나가자! 그런데 뒤에 좀비가 쫓아오고 있어! 조심해! 아! 저기 보이는 좀비랑 비슷해! 으악! 무시무시한 공룡 버스였구나! 공룡도 무섭긴 하지만 좀비들을 속일 순 없어! 우리 다시 해 좀비를 찾아보자! 아! 찾았다! 우싹우싹한 좀비! 아! 찾았다! 우싹우싹한 좀비! 우싹우싹! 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 조이버스로 달려오! 하필필이 맘에! 드디어 마녀의 성에 도착했어! 엄마랑 아빠는 어디있지? 엄마! 아빠! 짜쿵! 조심해 아기 상어야 그렇게 큰 소리를 냈다간 마녀에게 크게 혼나고 말 거야 우리처럼 유령으로 변신해서 조용히 몰래 마녀를 피해가는 건 어때? 너희 가족은 서쪽 복도급 방에 갇혀 있어 우와 그렇구나 친구들도 들었지 우리 이번에는 유령 버스로 변신해서 조심조심 지나가는 거야 가족들은 복도 끝방에 있다고 했지 유령 버스로 변신해서 마녀를 피해 몰래 지나가자 어? 아까 본 유령들처럼 동글동글 동그란 걸? 혹시 이건가? 으악 으악 뭐가 이렇게 시끄러워? 누구야? 빨리 유령 버스로 변신하자 뭐야 유령밖에 없잖아 유령 버스가 스르륵 유령 버스가 스르륵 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 유령 버스가 스르륵 할로윈밤 할로윈밤에 할로윈밤에 아빠 할머니 제가 빨리 구해드릴게요 친구들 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 덕분에 우리 가족들을 무사히 구출했어 정말 고마워 정말 고맙구나 우와 우와 우사 우사 신나는 할로윈 유령의 징 아끼 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜 할머니 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜뚜뚜미라 상어 할아버지 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루 뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜 몬스터 상어 꾸아악 뚜루루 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 뚜뚜뚜 우리는 뚜루루 바닷속 뚜루루 무서운 뚜루루 산업가족 유령의 집 뚜루루 유령의 집 뚜루루 할로윈 뚜루루 이리 와 우삭 우삭 신발은 할로윈 유령의 집 무식 무식 사러 가죠 할로윈 유령의 집 많이 몰랬지? 우리 같이 할로윈 파티하자! 싫어... 우리는 뚜루루 바닷속 뚜루루 무서운 뚜루루 산업가족! 유령의 집 뚜루루 유령의 집 뚜루루 할로윈 뚜루루 추루 추루! 우삭 우삭 신나네 할로윈 유령의 집 무식 무식 사러 가죠 할로윈 유령의 집 우리는 뚜루루 바닷속 뚜루루 할로윈 뚜루루 산업가족! 신난다 뚜루루 신난다 뚜루루 추불 추루 뚜루루 할로윈! 해적 상어 뚜루루 뚜루 할로윈 뚜루루뚜루 깜짝깜짝 뚜루루뚜루 해적상어 해골물고기 뚜루루뚜루 할로윈 뚜루루뚜루 으슬으슬 뚜루루뚜루 해골물고기 좀비상어 뚜루루뚜루 할로윈 뚜루루뚜루 오싹오싹 뚜루루뚜루 좀비상어 해파이어 가오리 뚜루루뚜루 할로윈 뚜루루뚜루 섬뜩섬뜩 뚜루루뚜루 해파이어 가오리 우리 사탕 찾으러 가자 사탕을 뚜루루뚜루 찾아서 뚜루루뚜루 떠나자 뚜루루뚜루 어디 갔지? 도망쳐 뚜루루뚜루 무서워 뚜루루뚜루 도망쳐 뚜루루뚜루 배울이다 뭐야 즐거운 뚜루루뚜루 할로윈 뚜루루뚜루 해피 해피 뚜루루뚜루 해피 할로윈 승객 여러분 할로윈 버스에 타신 것을 환영합니다 다들 완전 밀팀 메시고 출발 할로윈 버스가 달려요 띠띠띠 빵빵빵 할로윈 버스가 달려요 할로윈 밤에 꼬마 유령이 날아요 빙빙빙 뱅뱅뱅 꼬마 유령이 날아요 할로윈 밤에 마녀가 빗자루 타요 숭숭숭숭숭숭숭숭숭 마녀가 빗자루 타요 할로윈 밤에 모두 못 잡으세요 꼬만리 깨물이 띠어요 쿠큼쿵쿵쿵 꽝꽝꽝꽝꽝 꼬만리 깨물이 띠어요 할로윈 밤에 거리에 Thanksgiving가 춤춰요 삐거덕기 — 삐거덕기 거리에怎麼辦ğa 춤춰요 할로윈 밤에 해erness 어? 여기는 어디지? 따라해봐 맘마녀의 춤 따라해봐 맘마녀의 춤 빗자루 타고 위아래로 빗자루 타고 위아래로 펄쩍펄쩍 뛰어올라 하룸! 할로윈댄스 파티 할로윈댄스 파티 따라해봐 쫌쩡비의 춤 따라해봐 쫌쩡비의 춤 발을 굴러 쿵쾅쿵쾅 발을 뻗어 흔들흔들 발을 뻗어 흔들흔들 아랫! 할로윈댄스 파티 할로윈댄스 파티 뚜루루루 뚜루루루루 춤을 춰 할로윈! 뚜루루루루 뚜루루루루 할로윈! 흔들흔들 신나게 흔들 할로윈! 예! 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 물고기도 못 슬퍼도 다 함께 얻으라! 따라해봐 해 해골의 춤 따라해봐 해 해골의 춤 온몸을 삐걱삐걱 온몸을 삐걱삐걱 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 아름! 할로윈 댄스 파티 할로윈 댄스 파티 따라해봐 유유령의 춤 따라해봐 유유령의 춤 흐물 흐물 꾸물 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 흐물 흐물 꾸물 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 빙글 빙글 뱅구르도 빙글 빙글 뱅구르도 아름! 할로윈 댄스 파티 할로윈 댄스 파티 idences 할로윈 댄스 파티 도 아버지 정? 데헤걱스 파티 할로윈 댄스 하나, 둘, 셋! 아, 잘 잤다. 친구들 안녕? 어제는 할로윈이었잖아. 그래서 난 가족들이랑 사탕을 받으러 다녀왔지. 이거 봐라. 사탕이랑 초콜릿 엄청 많지? 이건 좀 나중에 먹고 이건 오늘 먹어야겠다. 야, 깜짝이야! 에이, 뭐예요? 할로윈은 오늘이 아니라 어제였잖아요. 이제 그만해요. 엄마? 아빠! 왜 이러시는 거예요? 도망갈래! 친구들, 아무래도 가족들이 진짜 좀비로 변해버린 것 같아. 도움을 요청해야겠어. 핑크퐁, 도와줘. 가족들이 좀비로 변해버렸어. 홀리, 안 그래도 바닷속에 좀비 바이러스가 퍼졌다고 들었어. 나한테 지금 약이 4개 있는데 이거라도 먼저 보내줄게. 약을 더 구하는 대로 또 보내줄 테니까 안전하게 있어. 으아, 고마워, 핑크퐁. 핑크퐁이 보내준 약이야. 이걸 가족들에게 먹여서 다시 원래대로 돌아오도록 해야 해. 친구들, 날 도와줄 거지? 어, 엄마? 너무 무서운데? 일단 엄마가 제일 좋아하는 방이 침실이었으니까 여기에서 엄마를 찾아봐야겠어. 엄마 상어 어디 있나? 핑크 꼬리. 엄마 상어. 엄마 상어 어디 있나? 함께 찾아봐요. 어, 핑크색 꼬리다. 엄마인가? 으아악! 날 만지지 마! 인어 공주도 좀비로 변해버렸네. 일단 엄마를 다시 한번 찾아보자. 어, 여기도 핑크색 꼬리가 보여. 엄마? 엄마! 제발 진정하세요. 약, 약을 드릴게요. 어, 올리? 이게 무슨 일이니? 가족들이 바이러스 때문에 진짜 좀비로 변해버렸어요. 엄마도 지금 막 약을 먹어서 다시 돌아온 거예요. 그렇구나, 올리. 고마워. 우리 빨리 다른 가족들도 구하러 가자. 음... 올리, 엄마는 화장실 쪽도 한번 살펴보고 올게. 혹시 가족들을 발견하면 엄마를 불러, 알겠지? 네, 엄마. 음... 아빠는 어디 간 걸까? 아빠? 으아악! 으아악! 친구들! 여기 어딘가에 아빠가 있는 것 같아. 우리 같이 한번 찾아보자. 아빠 상어 어디 있나? 파랑 꼬리 아빠 상어 아빠 상어 어디 있나? 함께 찾아봐요. 아빠 상어 어디에서 아빠 여기 있어요? 배고파... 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 이..이걸 먹어 아휴 놀래라.. 아빠는 어디있지? 어? 찾았다! 아빠 상어 맞죠? 안돼 올리 뒤로 물러서 올리 어서 알약을 던져 여보 정신이 좀 들어요? 내가 꿈을 꿨나? 내가 왜 여기 있지? 우리 가족이 좀비 바이러스에 감염되었었대요 올리가 약을 구해서 우릴 구해줬어요 그랬구나 정말 고마워 올리 핑크퐁이 준 약 덕분이에요 그런데 다른 바닷속 친구들도 다시 원래대로 돌려줘야 할텐데 누가 밖으로 나가나 봐 할머니랑 할아버지인가봐요 어서 따라가요 할머니! 할아버지! 다들 어디로 가신걸까요? 어? 할머니! 할머니가 호박들 뒤로 숨었어요 친구들 우릴 도와줘 할머니가 보이면 우리에게 알려줘 알겠지? 할머니 상어 어디있나 할머니 상어 어디있나 주황오리 할머니 상어 할머니 상어 어디있나 함께 찾아봐요 fy storyteller 할머니 여기 있어요? Ố...여기가 아닌가 봐 그런 혹시 여기... strip 북 outfits 아이고 머리야 할머니, 괜찮으세요? 이게 다 무슨 일이 나냐? 우리 가족이 좀비 바이러스에 감염되었어요 그래서 올리가 우릴 구해줬고요 그렇구나, 고맙다 올리 그런데 할아버지는 어디 있지? 할아버지다! 저희가 가볼게요, 쉬고 계세요 아니야, 할아버지는 내가 찾을 거다 올리, 할머니랑 같이 가자 네, 좋아요 올리야, 할아버지를 꼭 찾아서 어서 원래대로 돌아오게 해드리자 네, 얼른 같이 찾아봐요 할아버지 상어 어디 있나? 초록불이, 할아버지 상어 할아버지 상어 어디 있나? 함께 찾아봐요 할아버지, 여기 있어요? 여기가 어디라고 문을 두드려 저놈의 후크 선장 아직도 저렇게 버릇이 없어서요 할아버지, 할아버지, 할아버지 할아버지인 것 같아요 어디? 혹시 여기? 아휴, 할아버지 아휴, 할아버지 정신을 좀 차려봐요 올리, 어서 약을 던지거라 네 어떡해! 약을 너무 멀리 던져버렸어 엄마, 아빠, 어떡하죠? 약을 잃어버렸어요 어떡하지? 일단 할아버지를 좀 진정시켜봐야겠어 정신 차리세요 저희예요, 상어가 좀 어떡하지? 우리 할아버지 어떡하지? 그래, 그러면 되겠다 할아버지 상어 이걸 드세요 할아버지! 할아버지, 왜 우리를 못 알아보고 그래요? 미안해요 다들 괜찮은 거지? 네, 저희 모두 다 괜찮아요 그나저나 핑크퐁이 약을 잔뜩 구해왔구나 네, 제가 바닷속 친구들을 도와주려고 약을 얼른 구해왔어요 정말 고맙다, 핑크퐁 우리 그럼 바닷속 친구들을 모두 구해주러 가볼까? 네, 좋아요 모두들 준비됐지? 하나, 둘, 셋 하면 던지는 거야 하나, 둘, 셋 우와, 다들 돌아왔다 다들 무사히 돌아와서 정말 다행이야 다들 정말 고생 많았어 다 같이 집에 가서 푹 쉬고 맛있는 것도 먹자꾸나 좋아요 친구들도 오늘 정말 고생 많았어 우리 같이 들어가서 푹 쉬자 오늘은 할로윈! 누가 더 사탕을 많이 모으는지 볼까? 출발! 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리가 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 초록 괴물 무섭지 않아 저리가 나나나나나 쿵쿵쿵 나나나나나 저리가 나랑 놀자 나랑 놀자 누구세요? 같이 놀자 누구세요? 누구세요? 저리가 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 아기 유령 무섭지 않아 저리가 나나나나나 쑤 쑤 나나나나나 쑤 나나나나나 저리가 나랑 놀자 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리가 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 못된 마녀 무섭지 않아 저리가 나나나나나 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 저리가 나랑 놀자 누구세요? 누구세요? 같이 놀자 누구세요? 저리가 저리가 오싹한 백화여 무섭지 않아 저리가 나나나나나 나나나나나 저리가 나랑 놀자 누구세요? 같이 놀자 누구세요? 저리가 저리가 외눈 바디 괴물 무섭지 않아 저리가 나나나나나 오빠 오빠 나나나나나나 저리가 힝 정말 무서웠어 어? 그런데 나무사탕이 하나도 없나? 나뭇 너무 aisseflies 저 Adding 나나나나 나나나나나 신나는 나나나나 나나나나 해피 할로윈 나나나나나나나 오늘 나나나 나나나나 해피 할로윈 얘들아, 저기 저 깊은 숲 속에 무서운 할로윈 나무가 있대 거기에는 사탕 보물도 숨겨져 있다는데 어? 저게 뭐지? 으악! 무서운 할로윈 나무다! 안녕, 나는 숲 속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈 두루루루루 우와, 사탕이다! 누구냐? 돼! 도망쳐, 뚜루루뚜루, 무서운 뱀물 뚜루루뚜루, 할로윈 나무 뚜루루뚜루, 무서워! 도망쳐, 뚜루루뚜루, 무서운 뱀물 뚜루루뚜루, 할로윈 나무 뚜루루뚜루, 함께 내 꺼! 안녕, 나는 숲 속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈 두루루루루 신나는 할로윈 두루루루루 우와, 사탕이다! 누구냐? 도망쳐, 뚜루루뚜루, 무서운 괴물 두루루뚜루, 할로윈 나무 두루루뚜루, 무서워! 도망쳐, 뚜루루뚜루, 무서운 괴물 두루루루뚜루, 할로윈 나무 두루루뚜루, 탈출 성공! 안녕, 나는 숲 속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈 두루루루루 우와, 사탕이다! 누구냐? 도망쳐, 뚜루루뚜루, 무서운 괴물 뚜루루뚜루, 할로윈 나무 뚜루루뚜루, 무서워! 도망쳐, 뚜루루뚜루, 무서운 괴물 뚜루루뚜루, 할로윈 나무 뚜루루뚜루, 살았다! 얘들아, 너 어디 갔어? 나도 보물을 찾으러 가야지 우와, 여기 사탕 천국이다! 내가 다 가질 거야! 안녕? 도망쳐, 뚜루루뚜루, 무서운 괴물 뚜루루뚜루, 할로윈 나무 뚜루루뚜루 우와, 사탕 돌려드릴게요! 도망쳐, 뚜루루뚜루, 무서운 괴물 뚜루루뚜루, 할로윈 나무 뚜루루뚜루 구출 성공! 힐로윈 할로윈 공룡 나는야 프랑켄 슈파이 트리케라 아톡스 따서가 반짝 불도 반짝 할로윈 공룡 나는야 미라 프라키오사우루스 붕대를 휙 붕대를 휙 휙 할로윈 공룡 붕디 붕디 붕 붕디 붕디 붕 활로윈 나는야 해골 박태키팔로사우루스 삐거덕 쿵 삐거덕 쿵 할로윈 공룡 나는야 뱀파이어 그테랑 오돈 밤하늘 슝 날개를 슝 할로윈 공룡 나는야 좀비 치라노사우루스 무섭지 휙 한 번 더 할로윈 공룡 붕디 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 붕 할로윈 붕디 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 붕 할로윈 공룡 행운의 네잎 클로버야 자 선물 고마워 오빠 우리 또 찾아볼까 좋아 핸젤과 그레텔은 네잎 클로버를 찾아 숲속 깊이 들어가다 그만 귀를 잃고 말았어요 어? 여기가 어디지? 그레텔 배고프구나 어? 맛있는 냄새 저쪽이야 우와 과자로 만든 집이야 어? 무슨 소리지? 저 뒤쪽이야 달콤해 맛있겠다 어? 너희도 과자 냄새 맡고 왔구나 어서 먹어봐 사르르르 녹아 어? 그럴까? 신난다 귀여운 꼬마 손님들이로구나 안에는 더 맛있는 게 많이 있는데 들어가 볼래? 우와 정말요? 들어가도 돼요? 아 물론이지 어서 들어오렴 어서 하하하하 저기 봐 과자가 엄청 많아 우와 자자 들어가서 맘껏 먹으렴 신난다 먹어보는 맛이야 야 맛있어 어느덧 시간이 흘러 어두워지고 아이들은 집으로 돌아가고 싶어졌어요 어, 배불러 나도 이제 집에 돌아가야겠어 어? 왜 안 열리지? 가긴 어딜가? 이제야 아무도 나갈 수 없다 뭐라고요? 안 돼요, 집에 돌아가야 해요 네, 엄마, 아빠가 기다리고 있어요 그렇게는 안 되지 오싹오싹 나는 야마녀 오싹오싹 착한 줄 알았지 건강한 아이들을 보면 화가 나 짜증나 너무 싫어 아야 아야 이것저것에 만들어버릴 거야 더 먹어라, 더 먹어 맛있는 과자들이 잔뜩 있단다 빵, 젤리, 초콜릿 또 뭐가 더 있더라 이제 그만 이것도 먹어봐 싫어요 저것도 먹어야 해 배불러요 무슨 소리 하는 거야? 계속 먹어야 해 오싹오싹 나는 야마녀 오싹오싹 너희는 나올 수 없어 튼튼한 아이들을 보면 화가 나 짜증나 너무 싫어 무서워요 무서워요 집에 갈래요 꺼내주세요 무슨 소리 절대 안 되지 오, 아이들은 과연 집으로 돌아갈 수 있을까요? 어떡해 어떡해 집을 가고 싶어 너무 걱정마 방법이 있을 거야 어, 이 소리는 어, 저기 좀 봐 아참, 여긴 과자로 만들어진 곳이지 커다랗게 구멍을 만들어서 빠져나가자 다 같이 열심히 과자 감옥을 갉아먹자 벽에 커다란 구멍이 생겼어요 자, 어서 나가자 어서 나와 모두 꼼짝마 마녀할머니야 어딜 도망가려고 어떡해 조금만 더 자, 그랬데 당겨 못 나가, 못 나간다고 이런 마녀할머니가 따라오잖아 아하 나쁜 마녀가 쿠키로 편하게 만들어줘 호이포이 빙긋둥 이게 뭐야 왜 내가 쿠키가 된 거야 어서 나를 돌려놔 흥 이젠 우리를 따라올 수 없을걸 얘들아 가자 응 안돼 그냥 가면 어떡해 구해줘서 고마워, 핑크퐁 내 마음이야 우와 고마워 그럼 나도 보답해야지 호이포이, 핑크퐁 우와 저 빛을 따라가면 집을 찾을 수 있을 거야 정말 고마워 잘 가 또 만나 안녕 엄마 아빠 헨젤 그레텔 핑크퐁의 멋진 마법 덕분에 헨젤과 그레텔은 무사히 집으로 돌아갈 수 있었답니다 근데 말야 아까 그 과자들 진짜 맛있긴 했어 히히 네 네 몬스터클럽에 오신 것을 환영합니다 하하하하 다들 준비되어 있나요? 네 오케이 렛츠고 할로할로, 할로윈 다가온다네 할로할로, 할로윈 다가온다네 할로할로, 할로윈 다가온다네 오싹오싹 할로윈 오늘만 기다렸네 할로할로, 할로, 할로윈 다가온다네 오늘 할로윈 밤 호호 모두 함께 즐겨봐 하하 신나게 살짝 더 크게 오, 딱 좋아 할로할로, 할로윈 다가온다네 할로할로, 할로윈 다가온다네 오싹오싹 할로윈 오늘만 기다렸네 할로, 할로, 할로윈 다가온다네 예 하하하하 할로윈이 돌았다 오예 할로윈 코스튬 파티에 여러분을 초대합니다 하하하하 띵동 띵동 누구세요? 나는 나는 해적 야호 떼굴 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 눈알 사탕 해적과 함께하는 해피 할로윈 하하 야호 띵동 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 누구세요? 나, 둘, 셋, 나, 둘, 셋 딩동, 딩동, 누구세요? 나는, 나는 카우보이 이리야! 달콤달콤, 달콤달콤 유령 초콜릿 카우보이 함께하는 해피 할로윈 이리야, 이리야! 달려라! 딩동, 딩동, 누구세요? 나는, 나는 냉장고 보글보글 보글보글 말게 습금 냉장고도 함께하는 해피 할로윈 해피 할로윈 아기 상어 뚜루뚜뚜뚜 귀여운 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 아기 상어 뿌! 엄마 상어 뚜루뚜뚜뚜 어여쁜 뚜뚜뚜뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 엄마 상어 뿌! 아빠 상어 뚜루뚜뚜뚜 미미 쌤 뚜뚜뚜뚜뚜뚜 할로윈 뚜뚜뚜뚜뚜뚜 아빠 상어 뿌! 할머니 상어 뚜루뚜뚜뚜 자상한 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 할머니 상어 뿌! 할아버지 상어 뚜루뚜뚜뚜 멋있는 뚜뚜루뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 할아버지 상어 뿌! 할머니는 뚜뚜루뚜뚜 하다에서 뚜뚜뚜뚜 할로윈 뚜뚜뚜뚜 뚜뚜뚜뚜 상어 가죠! 부우! 몬스터 클럽에 오신 것을 환영합니다 다들 준비됐나요? 네! 오케이! 렛츠고! 할로할로 할로윈 다가온다네 할로할로 할로윈 다가온다네 오싹오싹 할로윈 오늘만 기다렸네 할로할로 할로윈 다가온다네 오늘은 할로윈 밤! 호호! 모두 함께 즐겨봐! 하하! 신나게! 짝짝! 더 크게! 풍풍! 호호! 딱 좋아! 하하! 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 안녕하세요 여기는 상어가족 할로윈 살롱입니다 할로윈 몬스터들을 위해서 밤에만 열리는 무시무시한 살롱이지요 할로윈 몬스터들도 오늘같이 할로윈 파티를 갈 때는 멋지게 꾸미고 간답니다 허헤! 저기! 마 마! 첫 번째 손님이 마녀가 오고 있네요 어서오세요 여기는 어떤 몬스터도 우싹우싹하고 사랑스럽게 만들어 드리는 상어가족 할로윈 살롱입니다 아기 상어, 날 멋진 마녀로 만들어주겠어? 나도 할로윈 파티에 가고 싶어 지금도 충분히 멋진데요? 혹시 원하는 스타일 있으신가요? 사실 마녀 스프가 머리에 다 튀어버려서 너무 간지러워 간질간질, 너무 간지러워 간질간질, 어서 도와줘 머리카락에 마녀 스프가 가득해, 가득해, 가득해 끈적 슬라임, 삐죽 호박 잡초 아기 상어에게 맡겨요 멋진 마녀로 변신시켜드릴게요 자, 먼저 슬라임들이 두피에 얼마나 붙어있는지 확인해볼게요 흠, 어디보자 아, 마녀 스프 재료가 머리에 붙어서 슬라임이 된 거구나 먼저 끈적한 슬라임을 벗겨내야겠어 무슨 도구를 써야 하지? 아기 상어, 핀셋으로 먼저 슬라임 각질을 벗겨내야 해 아하, 핀셋으로 슬라임 각질을 벗겨보자 아, 머리 안에 잡초가 있잖아 잡초 때문에 머리가 간지러웠던 거야 어서 뽑자 아, 잡초가 너무 많은데 안 되겠어, 다른 도구가 필요해 어떻게 해야 하지? 오, 신비롭고도 대단하고 누구도 본 적 없다는 전설의 그 만능 몬스터 물약을 사용하라고? 만능 몬스터 물약을 만들 줄 아는 상어는 없다고 잠깐, 할아버지 상어는 알지도 몰라 할아버지 상어, 도와주세요 옛날엔 말이야 만능 몬스터 물약만 있으면 세상 모든 걸 깨끗하게 만들 수 있었다고 자, 몬스터에 오천년 된 벤티랑 쥐랑 몬스터에 오천년 안 감은 머리카락이랑 그리고 거품을 만들어줄 마법의 뭉개구름까지 넣으면 만능 몬스터 물약 만들기 성공! 우와, 고맙습니다, 할아버지 상어 자, 이제 머리를 감아보자 물약을 머리에 쭉 짜고 빗자루로 구석구석 비벼준 다음에 물로 헹궈주면 으아, 눈부셔 완벽한 머릿결 완성! 머릿결은 완벽해요 이제 어디에서도 보지 못한 세련되고 무시무시하고 특별한 헤어스타일로 변신시켜드릴게요 아, 우리 살롱만의 헤어스타일 비법이 있다고 들었는데 뭐였더라? 아기 상어, 아까 사용한 만능 몬스터 물약을 사용하면 돼 머리에 부어주고 덤블링을 세 번 하렴 만능 몬스터 물약을 머리에 부어주고 덤블링을 세 번 해보자 마녀의 머리야, 곱슬이 되어라 하나, 둘, 셋! 오, 역시 아빠 상어야! 멋진 곱슬머리가 됐잖아 이럴속아! 이렇게 자연스럽고 풍성한 곱슬이라니! 벌써 완벽해! 이번엔 염색! 음, 파티장 어디에서든 확 눈에 띄는 빨간색 어떠세요? 예, 빨간색 좋아! 간질간질 간지러워! 좋았어! 다음은 호박핀을 꽂아서 머리를 정리해볼까? 이건 뭐지? 오, 이럴 수가! 이건 소문으로만 듣던 반짝 호박! 아기 상어, 어서 내게 줘! 어? 먹는 건가? 정말 이게 나야? 매력 덩어리 마녀가 됐잖아! 오늘 밤 파티의 주인공은 바로 나, 마녀라고! 우와, 정말 멋있어! 구석구석 아녀, 더 이상 아녀! 누구보다 반짝이는 마녀로 배신! 춤발라카 춤발라카 춤발라! 춤발라카 춤발라카 춤발라! 춤발라! 벌써 두 번째 손님이 오셨어! 아기 상어, 날 멋진 뱀파이어로 만들어줘! 할로윈 파티에서 주인공이 되고 싶어! 지금도 충분히 멋진데! 혹시 원하는 스타일이 있으신가요? 사실... 난 밤에만 활동하느라 어두워서 안 보이니까 잘 안 씻고 다녔더니 피부가 엉망이야! 따끔따끔 너무 따가워 따끔따끔 어서 도와줘! 얼굴에 뾰루지 여드름 가득해! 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 삐죽삐죽 코털 거칠거칠 각질 아기 상어에게 맡겨요! 멋진 뱀파이어로 변신시켜드릴게요! 음... 뭐부터 해야 하지? 음... 할머니 상어, 도와주세요! 아기 상어야! 이렇게 각질이 많은 피부는 먼저 각질을 제거해야 한단다! 따뜻한 수건이 도움이 될게야! 역시 할머니 상어야! 이제 알겠어! 저만 믿으시라구요! 그 다음은 여드름을 없애드릴게요! 짜장 짜장 우리 여드름! 흠! 반등 몬스터 물량 정말 대단해! 듣던 대로 상어가족 살롱에선 모든 문제가 해결되는군! 아! 코털이잖아! 어서 잘라내자! 어? 거미? 뱀파이어 코 속에 살고 있나봐! 거미야! 여긴 뱀파이어의 코 속이야! 여기에 집을 지으면 안돼! 다른 곳을 알아보도록 해! 흠! 이제 아기 상어 팩을 얹어주면 피부관리 끝! 이제 멋지게 메이크업 해드릴게요! 피부가 너무 눈부셔! 이제 더욱 매력적이고 무시무시한 특별한 뱀파이어로 만들어드릴게요! 하아.. 메이크업은 어떻게 해야 하지? 이런건 할아버지 상어의 도움이 필요해! 할아버지 상어 도와주세요! 뭐니뭐니 해도 눈이 반짝반짝 빛나야 멋진 뱀파이어지! 렌즈 먼저 끼는건 어떻겠니? 역시 할아버지 상어 말이 맞았어! 벌써 멋진걸! 이제 본격적인 메이크업을 시작해볼까? 이제 포인트로 스티커를 붙여주자! 음.. 예쁘긴 하지만 뭔가 부족해 아직 끝난게 아니라고요! 이제 립스틱을 발라줄게요! 검정색으로 바르고 안쪽에는 새빨간 립스틱을 발라주면 이럴수가! 내가 지금까지 본 뱀파이어 중에 가장 멋진 뱀파이어! 이긴 하지만 이건 내가 원래 잘생겼어야 아.. 그렇다면 아까 코에서 살던 거미를 사용해야겠어! 자 이제 거미를 뱀파이어의 이빨에 심어주자! 어? 폴팩! 완벽해! 기분이 너무 좋아! 이대로면 내가 할로윈 파티의 주인공이 될거야! 하하하하 꼬질꼬질 뱀파이어 더 이상하냐 반짝이는 뱀파이어로 변신! 춤발라카 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라카 춤발라 뭐야 뭐야 우리가 알던 마녀와 뱀파이어가 아니잖아 어떻게 저렇게 멋있어진거지? 고마워 상어가족 다음에 또 살롱으로 찾아갈게 변신하고 싶다면 여기로 오세요 상어가족 할로윈 살롱 춤은 매력도 찾아준다고? 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라 춤발라 춤발라카 춤발라 춤발라카 춤발라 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 춤발라카 춤발라카 춤발라 춤발라